5 ໂລ ຈານເອີຍ ສາລັດ ຫຼາຍໜຶ່ງ ໂອເຄ ວິງ ອິນເຕີເນັດມາດາວຊະຈັ່ງນະ. ຈອບຟັງ ຈອບຟັງ ບໍ່ໄຫວໄດ້ໃຊ່ໄໝ? ការងារសុខភាពជប៉ុនមិនបានជើង ដុកទ័រ ចាំផែន ជាផលិតផលឡើងតាមបច្ចេកវិទ្យាសម័យទំនើប ដែលមានការទទួលស្គាល់ស្តង់ដារគុណភាពពី ចប់អ៊ីនធឺណិតចេញ វេលុយធម្មជាតិហ៎ ចាំនេះមាននេះ ខ្សែរបស់បាយនេះអត់ដើរ សឹងមិនចឹងវា អានេះដើរហ៎ អានេះ ហ្នឹងបង ពណ៌ហ្នឹងវារៀងមិនសូវមានខ្លាំងជាង តែឥឡូវអត់មានអីវាយទេនេះ ពេលណាបានវាយវិញបងចឹង ដឹងកាលបង ដឹងកាលទេ ព្រោះឥឡូវអត់តមាន channel ហ្នឹង ដាក់ reapply ទៅឥឡូវសៀងទៀតហើយ ចប់ហើយ ចាំតិចអូន ចាំតិច ទូរស័ព្ទបើក វាអត់ទាន់ចេញ មិនបានអញ្ចឹងណាលោកអើយលោក។ សយមានលុយក្នុងវិញ 24 ម៉ឺនហ៎ វេទៅលេខម៉ាលីតិចមើល អស់លុយខាងក្រៅ ទូរស័ព្ទខ្ញុំបើក app អត់ចេញ។ អ៊ីនធឺណិតមានពេញបឹប អីចឹងមិនបានវាអត់ដើរ អត់យល់ទេ។ នេះវា 31 នេះ 200 ជាងដុល្លារ ឆាតវាឆាតចេញទៀត។ ນັ້ນ ຢ່າເວ ຢ່າເວ. បាទ ជំរាបសួរពុកម៉ែបងប្អូនលោកយាយលោកតាដែលកំពុងតែមើលវីដេអូឃ្លីបមួយនេះ។ ថ្ងៃនេះបងសូមមកណែនាំជាមួយនឹងម៉ាស៊ីនម៉ាស្សារី នេះឡៃម៉ាស៊ីនគាំង មិញឡៃទូរស័ព្ទអត់អ៊ីនធឺណិត បាញ់យឺតតិច។